ช่วงของสาระธรรมยามแลง ช่วงมรดกธรรมปื๊นเมืองประจ๋ำในวันปุ๊ดตี้ 22 ในวันนี้ ซึ่งก็ตรงกับเดือน 12 เหนือแฮม 1 ค่ำเนาะ ก็เจริญปอนกับญาติโยมศรัทธา สาธุชนนักศีลนักบุญ ท่านผู้ฟังทุกท่าน ท่านผู้ชมทุกท่านตี้ก่ำลังฮับฟังและฮับชมอยู่ขณะนี้ ในช่วงเวลาต่อจากนี้ไปก็ขอต้อนฮับทุกท่านเข้าสู่ในช่วงของรายการสาระธรรมยามแลง ช่วงมรดกธรรมปื๊นเมือง ซึ่งก็กับผมอาตมาภาพพระครูสราพร พัฒนรังสี เจ้าคณะตำบลยางคาม เจ้าอาวาสวัดใหม่พัฒนา ก็จะได้ดำเนินรายการในช่วงนี้เป็นเวลา 1 ชั่วโมง ตั้งแต่เวลา 16 นาฬิกาถึง 17 นาฬิกาโดยประมาณ ก็ในก๋านเตสน์ธรรมปื๊นเมืองในช่วงยามแลงนี้ ก็ญาติโยมศรัทธาทุกท่านก็จะได้ฮับฟังและฮับชมเป๋นประจ๋ำทุกๆ วันปุ๊ดเนาะ ในช่วงสาระธรรมยามแลงของ ในตั้งแต่ 4 โมงเมื่อแลงไปเต๊อะเนาะ อาตมาภาพก็จะฮับช่วงรายการในช่วงนี้ ถ้าบ่ติดภารกิจ กิจนิมนต์ตังใดก็จะมาพบปะกับทุกท่านเป๋นประจ๋ำ ซึ่งปุ๊ดตี้แล้วนี่ก็ติดธุระหน่อยนึ่ง ก็พอดีก็บ่ได้มาเตสน์สักกำ ก็แจ้งท่านพระครูอภิวัฒนโกมไป ก็นิมนต์ท่านพระครูสังวรศิลาภิรักษ์อีกอะ วัดไซมูล เป๋นองค์เตสน์ลวดเลย ก็กราบขอบพระคุณท่านพระครูตี้สละเวลาเตสน์แตนในช่วงเวลาวันปุ๊ดตี้แล้ว แล้วก็ศรัทธาญาติโยมทุกท่านก็วันนี้ก็ได้มาปะปบกั๋นเหมือนปกติเนาะ ซึ่งตะวานี้ก็เฮาก็ได้ฮ่วมกิ๋นฮ่วมตานฮ่วมทำบุญตวยกั๋นทุกวัดทุกวา อันเป๋นประเพณีของคนล้านนาเฮาก็คือเดือน 12 เป็ง ประเพณีเดือน 12 เป็ง ทำบุญหื้อตาน หื้อญาติปี้น้องตี้ได้ล่วงลับดับขันธ์ไป ป้อแม่ปี้น้อง ปู่ลุงน้าอา สามีภรรยา ต๋ามคติความเจื้อของคนล้านนา ตี้เถิงฤดูกาลเดือน 12 เป็งก็ได้กระทำบุญ ทักขิณะอุทิศตาน กตัญญูกตเวที ทำบุญทดแตนบุญคุณกับผู้ตี้ได้ล่วงลับดับขันธ์ไป อันมีป้อแม่เป๋นต้น บางท่านก็ทำบุญหื้อกับญาติปี้น้อง เครือญาติ ลูกเต้าเหล่าหลานตี้ได้ล่วงลับดับขันธ์ไป เพราะว่าเป๋นความเจื้ออย่างนึ่งตี้เฮาได้กระทำกั๋นเนาะ คนล้านนาเฮาถือว่าก๋านทำบุญอุทิศส่วนกุศลไปหื้อผู้ต๋ายนี้ เปิ้นว่าเป๋นก๋านสร้างกุศลหื้อกับตั๋วเก่าตวย แล้วก็เป๋นสร้างอานิสงส์หื้อกับผู้ตี้ได้ล่วงลับดับขันธ์ตวย อันนี้ก็ญาติโยมศรัทธาน่าจะได้ฟังธรรมเป๋นตะพี ได้ฟังเนื้อหาสาระเรื่องราวมานักพอสมควรละ เกี่ยวกับคติความเจื้อตี้ทำบุญหื้อกับญาติปี้น้องตี้ได้ล่วงลับดับขันธ์ไปในงานประเพณีเดือน 12 เป็ง ซึ่งปี๋นี้นั้นก็ญาติโยมศรัทธาตังหลายก็บ่ได้จัดกั๋นเป๋นแต๊เป๋นว่าเหมือนกู้ปี๋ตี้ผ่านมา แต่ละวัดแต่ละวาก็บ่ได้ไปตางใด แล้วก็จัดกั๋นภายในเนาะ ทำบุญกั๋นภายใน บ่สามารถตี้จะได้นิมนต์ครูบาอาจ๋ารย์หัววัดหัววามาเป๋นองค์เมตต๋าฮับของกิ๋นของตานสักกำ เพราะเนื่องด้วยว่าสถานการณ์โรคระบาดเนาะ อันนี้เฮาก็ต้องปฏิบัติต๋ามตี้ตางส่วนราชก๋าน ตึงเปิ้นได้ขอความร่วมมือแนะนำเอาไว้ ก็หลีกเลี่ยงก๋านรวมกลุ่มกั๋นจ๋ำนวนนักๆ ใจ๊เวลาน้อยๆ แต่ตี้แล้วตี้ยังก็ซ้ำเตื้อก็ขนบธรรมเนียมประเพณี แต่เฮาจะละเหียก็หมดเหียเลย หมดเยียะหยังเหียเลย มันก็ ซ้ำเตื้อมันก็บ่ได้ ก็จ๋ำเป๋นได้ทำพ่องบ่ฮ้ายบ่ดี ต๋ามเต้าตี้สามารถตี้จะทำได้ เพราะฉะนั้นก็ 12 เป็งตี้ผ่านมาก็ลุล่วงไปด้วยดี แต่ว่าบางวัดเปิ้นก็จัดอยู่ ตั้งจัดเป๋นทำบุญสลากอยู่ก็มี ก็แล้วแต่ความพร้อมของแต่ละพื้นที่เนาะ พื้นที่ก็แต่ละวัดแต่ละวา ศรัทธาญาติโยมแต่ละหมู่บ้านก็ทำกั๋นต๋ามสภาวะ ต๋ามความพร้อม วันนี้นั้นก็มาปบปะกั๋นในช่วงของรายก๋านเตสน์ธรรม หรือว่ามรดกธรรมล้านนา วันนี้ก็เป๋นธรรมจะต๋าปี๋เกิด ปี๋แป๊ะเนาะ ถ้าในล้านนาเฮาว่าปี๋เม็ด ภาษากลางเฮาว่าปี๋มะแม หรือว่าเฮาฮ้องกั๋นทั่วไปก็เปิ้งแป๊ะ เปิ้งแป๊ะ อันนี้ก็ธรรมเตสนา ธรรมจะต๋าปี๋เกิดปี๋แป๊ะนี้ก็มีจื้อว่าจ๊างสตัน จ๊างสตัน ก็อันนี้ก็กล่าวเถิงในเรื่องขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั้นเนาะ ได้เกิดมาเป๋นจ๊างสตันอยู่ในป่าในจาตินึ่ง แล้วก็ได้ฮับความทุกข์ทรมาน หรือว่าได้ฮับวิบากกรรมบางอย่าง หื้อได้ป๊นเหตุจ๋ารย์ แต่ว่าพระองค์ก็ได้ตั้งสัจจะอธิษฐานตั้งมั่นอยู่ในจิตในใจ๋ว่าจะต้องบำเพ็ญเพียรศีล สมาธิ ปัญญา เจริญสมาธิภาวนาหื้อได้บรรลุเถิงเป๋นพระอนุตตรสัมมาสัมพุทธเจ้า ตรัสรู้เป๋นพระพุทธเจ้าหื้อได้ ก็มีความมุ่งมั่น เถิงแม้ว่าจะได้ฮับความทุกข์ทรมานเต้าใดก็ตั้งมั่นอยู่ในความตั้งอกตั้งใจ๋ของตนอย่างมั่นคง เพราะนั้นก็ญาติโยมศรัทธาทุกท่านเนาะ เดี๋ยวก็ต้องฟัง เพราะว่าเนื้อหาสาระ เรื่องราวในธรรมเรื่องของจ๊างสตันนี้ จะได้กล่าวไว้ว่าจาใดพ่อง เหตุจาใดพ่อง ในเรื่องราวนี้ก็จะเตสน์หื้อท่านตังหลายได้ฟังกั๋น จากนั้นก็ต๊ายของรายก๋านนี้ก็มีเวลาก็จะได้กล่าวสรุปอู้จ๋ากั๋นแถมกำนึ่งเนาะ เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ก็นิมนต์หรือว่าเรียนเจิญ ญาติโยมศรัทธาทุกท่านเนาะ ได้สดับฮับฟังพระธรรมเตสนาพร้อมกั๋น หากว่าก๋านฮับฟังสัญญาณเสียงหรือว่าสัญญาณติดขัดหรือว่าบ่ชัดเจนอย่างใดนึ่ง ก็ได้ครูบาอาจ๋ารย์ขอเมตต๋า หรือว่าญาติโยมศรัทธาก็สามารถแสดงความคิดเห็นมาตวยเนาะ ว่าจะได้ปรับปรุง จะได้ฮู้ จะได้แก้ไขเนาะ เอาละเนาะ ตั้งใจ๋ฟังพร้อมกั๋นเน่อ ธรรมเตสนาจื้อว่าจ๊างสตัน ธรรมจะต๋าปี๋เกิด ผู้ตี้เกิดปี๋แป๊ะปี๋นี้ ซึ่งเข้ามาเถิงปี๋ตี้ 8 ละเนาะ ปี๋ตี้ 8 ละ อันนี้ก็เจิญศรัทธาทุกท่านได้ตั้งใจ๋ฟังพร้อมกั๋น ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะรันโต เจตะวะเน ภิกขุนัง กัฏฐัง อะรัมภะ กะเถสิ สัตถา อันว่าสัพพัญญู พระพุทธเจ้าเมื่อยังอยู่สำราญในป่าเจตวันอาราม อันมีเจ้าภิกขุตังหลายมวลหมู่พร้อมหน้าอยู่ฟังธรรม พระองค์คำต๋นสักสวัสดิ์ก็โอกาสเตสนาธรรมว่า อะทิเต กิละ ภิกขะเว ปาราณสียัง พรหมทัตโต นามะ ราชา ราชัง กะเรสิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นไสอริยะเจ้า ดูข้าเจ้าภาวนาในอดีตาล่วงแล้ว ยังมีเต้าต๋นแก้วจื้อพรหมทัตราชา นั่งปราสาทเสวยเมืองกว้าง นามกล่าวอ้างว่าปาราณสี หนใต้ปุรีนั้นไส้ ยังมีป่าไม้หิมพานต์ สัตว์ดงดานหลายแหล่ เตียวพัดแผ่ตังวัน เสียงเนืองนั้นมีก้องสนั่นฮ้องอนาตตา ในกาละนั้นเล่าหนอ พระเจ้าอยู่บนจั๊นฟ้า คงเขตและตุสิตา กัมปะมาทรงอยู่ ได้เกิดอยู่เป๋นจังในป่ากว้างหิมปาน หนอ โพธิญาณนั้นเล่าผิวบ่เศร้าเข้าใส่ เจ้าหากคะนิงในกึ๊ดหันโต้ษอันมีบ่โหดในสงสาร อันจักอยู่กำจั้งดงดานมวลหมู่ เจ้าหากกึ๊ดอยู่ตึงวัน ก็ไพร่พลันบ่อนจาหนีพรากหน้าไปสู่ยังตี้อยู่สงัดใจ๋ รักษาศีลนาใส บ่ขาดบ่ประมาทสักวัน ยามจิ่งมีนามว่าไวว่าสีวละนาราจา ว่าอั้นหั้นแล อันเหโกวันนังโก ในกาละนั้นไส้ ยังมีพรานป่าไม้ผู้นึ่งเล่า ใจ๋ไม่เอาทาโลน หลงไพร่สนป่าใหญ่ เยียะร้องไห้ไปมาตี้นั้นหนอ ปุทธาต๋นบุญกว้าง อันเอาก๋ำเนิดเป๋นจ๊าง ได้ยินเสียง เป๋นสำเนียงคนโลกลา ได้หลงป่าตุ๊กขังขี ยินผานี้มักใค่โผด หื้อป๊นตุ๊กข์โต้ษเคืองกา จึงเข้าไปหาตี้ใก้ พรานมันหันจ๊างใหญ่มาหาต๋น ใจ๋เล่ร่อนเอาไม้ ย้อนกั๋วจ๊างใหญ่เอาต๋าย ก็ผันไพร่บ่อนจารีบไหวหน้าแล่นหนีหนอ มุนีน้อยนาฏอันเป๋นจ๊างอาชาตัน หันจายนั้นผันแล่นหลี เจ้าก็ยังอยู่ตี้เดิมตี้พรานดงหลี บาปใบ้หันจ๊างใหญ่นิ่มเศร้า ก็คะนิงเอาว่าจ๊างจักใฝ่อ้าง จุจ้วยหื้อกูป๊นโดยตุ๊กข์ยากได้ ป๊นจากอันหลงป่าไป รอดกว่าเมืองคน พรานไพร่สนใบบอด ก็ลวดยังจอดอยู่สันดีหั้นแลนา ตี้นั้นจ๊างสันตันเจืองเจ้า ก็ถามพรานป่าเศร้าผู้ถอยไล่ ว่าเจ้าร้องไห้สันใดจา มันก็จ๋าตอบถ้อย ว่าข้าม่อนน้อยมาสอดล่าหาสัตว์ป่ากว้างฟัน เลยหลงดงดานป่าไม้ ก็เสียใจ๋ร้องไห้ไปมา ขอเจ้าคุณนาพาเหล่านี้ไปจากนี้สู่เมืองคนแด่เต๊อะ เมื่อนั้นจ๊างสันตันตั๋วองอาจ ก็โอกาสขีญา ว่าเฮาจักปาเอาเจ้าจากป่าเศร้าดงไพร เจ้าจงเร็วไวขี่หลังข้า พรานก็บ่จ๊าขี่หลังจ๊าง ก็ลัดป่ากว้าง ไปสู่ยังตี้อยู่ตังเตียวแล้วก็จ๋าแล้ว บ่ออกเล่าเซิ่งพรานบาปเศร้าบาดเดียว ว่าเจ้าจุ่งเตียวต๋ามตางนี้ จักไปสู่ตี้ปาราณสีแล้ว ยังไขว่าตี้บอกเล่าว่ากั๋นตั๋วเจ้าไปรอดเวียงแก้วยอดปาราณสี ผิดแล้วว่ามีคนถามข่าวว่าจ๊างเฒ่าเฒ่าดงไพรมีตี้ไหนนั้นไส้ เจ้าอย่าได้เกล่าวอู้หื้อเขาฮู้เป๋นตะลา ว่าข้านี้นาอยู่สร้างในป่ากว้างหิมปาน พรานดงดานบาปกาก็รับปากว่า เออ ก็มีหั้นแลนา ตะตา ในกาละนั้น จ๊างสันตันเจืองเจ้าก็ลัดป่าเส้าขึ้นสู่ยังตี้อยู่แห่งต๋น ส่วนพรานไพศาลถ้อยร้าย ก็รีบเตียวไต่ต๋ามตางลัดดงขวางไปสู่ยังตี้อยู่ ปาราณสีเจ้าปุรีหนุ่มเฒ่าหันพรานป่าเส้าเตียวมา ก็ปากั๋นจาถามถี่ว่า เจ้าไปสู่ตี้ป่ากว้างสัง บ่เอางาจ๊างมาขาย จักได้ก้าหลายอันหมื่น ได้จมจื้นเงินคำ พรานก็ไขกำตอบถ้อยว่า จ๊างมีบ่น้อยดงตัน ลอดเถิงวันไปหน้าก้อยจักกว่าเอามาแลนาต้านเหย อันว่าพรานบาปเศร้า ตัณหาเขาบังอำบ่กั๋วกำ ไม่เอากั๋นลุงเจ้า บ่จะเอาเลยเถียนก้าสิ่วและควาน เข้าสู่ดงดานป่ากว้างกั๋นไปลอดยังจ๊างสันตัน ก็ไขปันแก้วถ้อยว่า ดูราเจ้ายอดซอย สินนาสาย หวังได้ไปสู่รอดเวียงแก้วยอดนิรปาน ข้ามาดงดานป่าไม้ ย้อนว่ายากไร้คังคี เข้าของบ่มีกั๋นอยาก ขอบริจาคเตนตาน ขอต๋นถ้าลงยานเลิศแล้ว จุ่งหื้องาผ่องแผ้วปันแก่เฮาแด่เต๊อะเจ้าเหย เมื่อนั้นหนอโพธิญาณต๋นเอกอัง อันเอาก๋ำเนิดเป๋นจ๊างสันตัน กั๋นว่าพรานดงตันบาปเศร้ามาก้มเก๊าวอนขอ ก็มีใจ๋ปอจื้นโศกะเน่งอยู่ในใจ๋ว่า สัพพัญญูอยู่บ่ไก๋แต่ไส้ กูจักได้เป๋นไม้ หนอมุนีนายเกิดแล้วใจ๋ผ่องแผ้วใจ๋บาน ก็จะขานบอกเล่าหื้อพรานนั้นเล่าตัดเอางา กั๋นว่าใค่จะกล่าวแล้วจังเผือกแก้วสันตัน ก็พ่ายพรานหมู่อุบหมู่ งอเข่าคูมูบหัวลง พรานไพรดงเข้าใก้ตัดเอางาได้บ่จา กะลัดดานป่าขึ้นสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา อันว่าพรานผู้บาปใบ้กั๋นว่ามันได้งาจ๊างไปกล่าวอ้างจะขาย ได้เงินคำหลายเดือนแล ตัณหาแผ่บังอำกิเลสนำบ่แล้ว ก็มาของาจ๊างแก้วสันตัน เจ้าก็ปันหื้อแถมเล่าดังนี้เล่าหลายตี้ ญาตาและมีเมื่อใดดังอั้น ตะตา ในกาละยามนั้นไส้ แผ่นดินใหญ่อันนา สังขยาว่าบ่โหดนาได้ 240,000 โยชน์เป๋นหมาย ก็มาพันนาพายญาจ้องคือเป๋นป่องรูเหว ฝ่ายเป๋นนาเป๋ว ทั้งคืนตั้งแต่ปื้นอเวจี ก็มาหูบเอาพรานกาลีตกตอดลงสู่ลอดอบายเสวยตุ๊กข์ไหล ไม่เอาตกค่ำเจ๊าขึ้นวันย้อนตั๋วมัน กาหยาบเยียะกำลาภหนอมุนีนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย คนญิงจายโลกใต้ กระตำบาปไว้สันใด บาปจักไปตอบใส่ หื้อได้หลายเครื่องขี ก็แสงกำดีนั้นเล่า บ่ไม่เอาเครื่องกา บุญจักปาป๊นจากตังตุ๊กข์ยากจุประก๋าน ได้สุขสำราญจื้นจอย ดังใฝ่ใฝ่ผาถนากั๋นว่าใก้กา ละพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเกษมเสียแลนา โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้า ต๋นองอาจอันเอาก๋ำเนิดจาติเป๋นจางนำ กล่าวอ้างว่าสันตันได้เอางาปั่นตันตอดแก่พรานใบ้บอดกะลี อดขันติตั้งต่อมีศีลก็ฮักษาเวียนไปมาจะใจ๋นับอันได้หลายอสงไขยกั๋นว่ากางกาย ละพรากก้อยกัดจากเมืองคน ก็ได้เอาต๋นไปเกิดในห้องฟ้าเลิศตุสิตาก็มีหั้นแลนา สัทธา อิมังธัมมเตสนัง อาหาริตวา จาระตังกัง สโมทะเนสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าติโลกาจารย์ กั๋นว่าไขนิตาน จาติเก่าตั้งแต่เก๊าสุดไป พระบุญภายต๋นสักสัตว์ ก็จักจักจาติปางหลังมาเตียมยังจาตินี้ หื้อแจ้งตี้หันใส พระจึงไขโอกาสเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย อันว่าจายผู้เป๋นพรานป่าเซาะสอดล่าดงตาล มาขอจางาจ๊างสะตันวันนั้นไส้ คือหากมาได้แต่วันตัดเห็นในกาละบัดนี้แลนา อันว่าพญาจ๊างสะตันนั้นเล่ามีศีลบ่เศร้า รักษาคนโลกาโลกใต้ใส่ จื้อไว้ว่าศีลวันนา ได้หื้อยังงาเป๋นตานแก่พรานดงดานวันนั้นไส้ คือหากมาได้พระตถาคตาต๋นอันเป๋นตี้จั้ง ตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละญิงจายฝูงใดอันเกิดมา ในปี๋เมษจาติก่อนล่วงแล้ว ก็ได้ร่วมจ๊างแก้วสะตันลงด้วยธาตุดิน ได้ก๋ำเนิดไว้พระธาตุเจ้าดอยสุเตพแต่ก่อนหัวตี้ อันจักมาเป๋นคนญิงจายนี้ ได้เอาจิตวิญญาณแห่งต๋นเข้าไปสู่ตี้ต้นไม้ขะจาว อันมียักษ์และแปะฮักษาอยู่ได้ ฟู่โอเจียนจากั๋นไปมาว่า ดูราเจ้ากูตังสองเหย ข้านี้จักมา อยู่ร่วมกั๋นเหนือกับเจ้าตังสองนี้บ่ได้แต๊แล เยียวว่าไปลุนมามีภัยยาอุบาทกังวล เพศภัยอันตรายและพยาธิมาบังเกิดแก่ตุกข้า จึงจักขอลาไปก่อนเต๊อะ จักไปเอาก๋ำเนิดเกิดในขกุลแห่งคนตังหลายปูนดานดอยว่า เมื่อไปลุนมาเมื่อหน้าร้อนว่ามีภัยยา พ พยาธิมาบังเกิดแก่ตั๋วข้าสันนั้น ข้าก็จักหาเครื่องปู๋จา มาหื้อสูเจ้า หื้อสูเจ้ามาฮับเอาไปเต๊อะ เปื้อหื้อตั๋วข้าได้อยู่วุฒิจ๋ำเริญ อายุมั่นยืนยาว 120 ขวบ เข้าเป๋นไม้แดนเต๊อะ กั๋นว่าเจียรจาผาสไลกั๋นสะนั้นแล้ว จึงได้เอาจิตวิญญาณมาเอาก๋ำเนิดเกิดในกำพระมารดาแห่งต๋น จึงได้มาเกิดเป๋นคนหญิงจายตังหลายบัดนี้แลนา อุตตมะตานัง ยอดตานแห่งต๋นเนินได้สร้างธรรมจ๊างสัตว์ตันและสัตว์จ้องเป๋นตาน ก็จักมีผลาอานิสงส์กว้างขวางมากนัก อันจักปาหื้อได้อยู่เย็นเป๋นสุข ป๊นจากตุ๊กข์ตังมวล มีลาภาสักกั๋นได้อยู่ร่วมกิ๋นร่วมตาน ก้ำจูวรศาสนาไปใจ๋ใจ๋บ่อย่าจ๋าแลนา สีลาบานาจาวตะกัง นิทธิตัง กิริยาอันกล่าวยังธรรมเตสนาจ๊างสัตว์ตัน อันย่ออันแคบก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธา ท่านผู้ฟัง ท่านผู้ชมทุกท่าน ก็ได้สดับฮับฟังเป๋นตี้เรียบร้อย ก็ใจ๊เวลาประมาณก็บ่เถิงเกิ่งชั่วโมงเนาะ ก็ธรรมเปิ้นได้กล่าวไว้อันย่ออันแคบ ก็สรุปเอาเนื้อหาสาระตี้สำคัญสำคัญ ได้มาเตสน์หื้อญาติโยมศรัทธา ท่านตังหลายได้ฟังกั๋น ในธรรมเตสนาจ๊างสัตตันนี้ก็อย่างตี้เกริ่นไว้เบื้องต้นหนตีว่า จ๊างสัตตันนี้ก็เป๋นหน่อโพธิสัตว์ตี้ได้จุติลงมาเกิดในป่าหิมพานต์ ไอ้กำว่าจ๊างตี้เป๋นหน่อโพธิสัตว์นี่ก็เจื้อว่าเป๋นจ๊างตี้สง่างามถูกลักษณะเนาะ ถ้าว่าไปต๋ามภาษาบ้านเฮานี่ก็ถูกลักษณะถูกต้องหมด มีเนื้อตั๋วผิวพรรณตี้งดงาม แล้วก็มีงาตี้ขาวใส แล้วก็ยาวตวยสมดุลหมด ทีนี้ก็พญาจ๊างสัตตันอันเป๋นโพธิสัตว์เจ้า ได้ลงมาจุตินี่ก็อยู่ในป่าหิมพานต์ ก็ในวันนึ่งก็มีพรานป่าก็ไปแอ่วป่าเซาะสัตว์ล่าสัตว์เนาะ เป๋นปกติ เมื่อไปเถิงแล้วก็เซาะล่าเนื้อล่าสัตว์ไป ก็ไปหลงนะ หลงป่า หลงป่าก็วนไปก็เวียนมา ไปมาไปมาก็มาตี้เก่า ไปมาไปมาก็มาตี้เก่า ก็หาตางออกปิ๊กบ้านปิ๊กเมืองบ่ได้ ก็เกิดความลำบาก เกิดความโศกตุ๊กข์ ไห้ขึ้นล่องขึ้นล่อง บ่ฮู้จะไปตางใด ในช่วงบ้านเฮาบ่าเดี่ยวนี้ก็เห็ดออก ระวังให้ดีเด้อ ไปเซาะเห็ดก็เมาเห็ดเนี่ย จะปากั๋นไปหลงป่าเนี่ย หลายเตื้อแล้วเนาะ จั้งป้อหลวงหายนี่ ป้อหลวงกา แต่ละหมู่บ้านประกาศหา ไปเซาะเห็ดคนหาย เมาเห็ดไปตางหน้าติ๊กๆ ไปหลงนี่ก็มี นี่ก็เหมือนกั๋นนะ พรานนี่ก็เหมือนกั๋นนะ ล่าเนื้อล่าสัตว์ไปตางหน้าติ๊กๆ ก็จะเป๋นไปหลง บ่ฮู้ตี้สะตี้สง บ่ฮู้เหนือ บ่ฮู้ใต้ บ่ฮู้วันตกวันออก ล่าหลงทิศหลงตางหมด ก็ไห้ขึ้นล่องขึ้นล่อง บ่ฮู้เยียะใด ก็ปอดีจ๊างสัตตันอันเป๋นโพธิสัตว์เจ้าก็ได้ยินเสียงว่า เอ๊ะ อันนี้เสียงเนี่ย เสียงไห้นี่มันคือเสียงของมนุษย์ของคน มันเป๋นเพราะจาใดก็เข้าไป ทีนี้กำว่าจ๊างอะเนาะ ญาติโยมศรัทธา จ๊างก่อนไปหาคนเนี่ยมันธรรมดาเด้ มันตึงเปิ้นตึงตั๋ว มันก็ตึงยันไว้ก่อนนะเนาะ โล่นเนี่ย หนีเนี่ย กั๋ว กั๋วจ๊างจะทำร้าย แต่ว่าพระจ๊างสัตตันโพธิสัตว์เจ้านี่ก็อยู่ ก็ฮู้ว่าพรานกั๋วก็เลยบ่ไล่ แล้วก็อยู่นิ่มอยู่ ก็พรานป่าไปเหลียวไปเหลียว ก็พอเหลียวมาก็เข้าใจ๋ว่า เออ เมื่อจ๊างตั๋วนี้บ่ไล่ บ่มีปฏิกิริยาผ่อต้าทางแล้ว น่าจะบ่ดุร้าย บ่ทำร้ายเฮา ก็เลยหยุดวิ่ง หยุดวิ่งแล้วก็เลยมาหันหน้ามา จะเข้ามาหาจ๊าง จ๊างชะตามปุริสะเจ้าตี้ลงมาจุติก็ถามว่า ต้านพรานฮ้อยเนี่ยหยัง เป๋นตุ๊กข์อันใดเถิงฮ้อย ก็พรานก็ตอบว่า ข้ามาล่าเนื้อล่าสัตว์ แต่บ่าเดี่ยวนี้หลง บ่ฮู้จะเยียะจาใด จะปิ๊กปางใดก็บ่ได้ ปิ๊กบ้านปิ๊กเมือง ขอหื้อพญาจ๊างเนี่ยจ้วยกำเต๊อะ จ้วยปาออกจากป่าตี้นี้ไปหาหนตางตี้จะปิ๊กบ้านปิ๊กเมือง ก็ด้วยตี้ว่าพระโพธิสัตว์เจ้าจุติลงมาเกิดเนาะ ย่อมมีใจ๋ตี้อันบริสุทธิ์ มีเมตต๋าสูง ก็เลยบอกหื้อพรานป่าว่า เอาละ อย่างนั้นก็เดี๋ยวเฮาจะจ้วย เฮาจะจ้วยต้านออกไปจากป่าตี้นี้ ขึ้นหลัง ขี่หลังจ๊าง ขึ้นขี่หลังนี้ก็จะปาต้านออกไป จะพรานก็บ่รอจ๊าก็วิดขึ้นหลังจ๊าง ชะตันก็ปาเตียวเตียวออกมาหาหนตางตี้จะปิ๊กบ้านปิ๊กจอง ปิ๊กบ้านปิ๊กเมืองปาราณสี เตียวเตียวเตียวออกมา พอปะหนตางปุ๊บก็จ๊างก็มูบเข่าลง ก็เอาพรานลงจากหลังเรียบร้อย ก็บอกว่า เอ้า ต้านมาเบนหน้าไปเนี่ยก็เตียวไปเต๊อะ จากนี้ไปแหมบ่เมินละ ก็จะปะตางหนตาง จะไปปะบ้านปะเมืองของต้าน เตียวไปต๋ามถนน ไปหนตางเส้นนี้ออกไป ในเวลาก่อนตี้จะไปนั้นก็ พญาจ๊างชะตัน อันเป๋นโพธิสัตว์เจ้าก็ยังสั่งพรานป่าไว้ตวยว่า ถ้าหากว่าไปเถิงเมืองปาราณสีแล้วเนี่ย ถ้าหากว่ามีจาวบ้านจาวเมืองมีใผถามว่าจ๊าง พญาจ๊างตี้ หรือว่าจ๊างเฒ่า พญาจ๊างตี้มีงาตี้งดงาม อยู่ตี้ไหนอย่างใดนั้นก็ขอหื้อต้านจะไปบอกเน่อว่าข้ามาอยู่บำเพ็งหรือว่ามาอยู่ในป่าตี้นี้ เพราะต้องก๋านจะได้ตรัสรู้เป๋นพระพุทธเจ้า สัพพัญญูตญาณ มาบำเพ็งอยู่ตี้ป่าตี้นี่ เพราะมันสงบเงียบ บ่มีอะหยังรบกวน ก็พรานป่าก็ฮับปากว่า เออ ได้ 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 ข้าจะบ่บอกใผ จะออกไปละ ก็เตียวออกมา เตียวออกมาปิ๊กไปเถิงเมืองปาราณสี พอไปเถิงเข้าในเขตเมือง ก็จาวบ้านตังหลายก็โดยสัญชาตญาณเนาะ อย่างเฮาไปหั้นไปนี่มาเนาะ ไปแพะไปป่า ฮู้ว่าคนนี้เป๋นพราน กำถามตี้จะต้องถามก็คือว่าได้หยังพ่อง ได้กวาง ได้ฟาน ได้หมู ได้หยัง อะหยังติดไม้ติดมือมาพ่อง ไปจาวเมืองก็หันพรานเตียวมาบ่หันหยังสักอย่าง ก็ถามว่า ต้านพรานไปป่า บ่ได้สักอย่างกา หยังบ่เอา ตี้บ่ได้หยังก็เอางาจ๊างอะ เซาะงาจ๊างมาขาย จะได้เงินได้ทองนัก เอาไว้เลี้ยงดูครอบครัว พรานก็ได้ยินอย่างนั้นแล้วก็ โอ้ ปะเลอะงาจ๊างอะน้อยหั้น ก็ด้วยความขาดสติอะเนาะ ปะเลอะงาจ๊าง ถ้าอยากเอาอย่างใดก็ได้ ทีนี้กึ๊ดว่าอย่างนั้นแล้วก็ลืมกำเก่าแล้วแหละ ลืมกำเก่า ลืมกำมั่นสัญญาตี้หื้อไว้กับพญาจ๊างชะตัน แล้วก็ตกวันพูกก็เตรียมอุปกรณ์ เตรียมเลื่อยเอย สิ่วเอย อะหยังต่างๆ ปิ๊กเข้าไปแหม ปิ๊กเข้าไปก็ไปหาจ๊างชะตัน พญาจ๊างชะตัน โพธิสัตว์เจ้าก็ไปกล่าว ไปขอว่า โอ้ ผู้ข้านี้เป๋นตุ๊กข์ หาเจ๊าเก๋ค่ำลำบาก ก็ขอหื้อต้านได้หื้อตานงาจ๊าง ผู้ข้าจะตัดเอาไปเพื่อขายแลกเป๋นเงินเป๋นทอง เอามาใจ๊จ่าย เลี้ยงดูครอบครัวต่อไป พญาจ๊างชะตันก็ เอ้า เมื่อจ๊างพรานนายพรานป่ามากล่าวอย่างนั้นแล้วก็ โอ้ ก็เกิดความยินดีในใจ๋ว่า เออ อย่างน้อยก็เฮาได้มาบำเพ็ญปฏิบัติตี้นี่ก็มีความหวังเถิงพระเป๋นโพธิญาณเจ้า พระสัพพัญญูโพธิญาณเจ้า ตรัสรู้เป๋นพระพุทธเจ้า หวังเอาพระนิพพานเป๋นตี้สุด ก็เขาจะมาขอเอาหยังก็ยินดีตี้จะหื้อ ก็พญาจ๊างชะตันก็ตอบตกลง เอ้า อันก็บ่เป๋นหยัง ยินดีตี้จะหื้อต้าน ก็มูบเข่า คุเข่าลง มูบหัวลง หื้อจ๊าง หื้อนายพรานนั้นเข้ามาตัดเอางาไป ก้อม พอตัดไปแล้ว ก็พญาพรานนั้นมันได้งาแล้วก็งวายไปละ งวด งวด งวดออกไปเมือง ไปไล่ขาย นี่งาจ๊างนี่ราคามันแปงอะเนาะ ญาติโยมศรัทธาตังหลาย มันแปงก็ได้เงินได้ทองนัก นี่เมื่อได้เงินได้ทองแล้วก็เกิดความโลภขึ้นติ๊กๆ เกิดความโลภ เกิดตัณหา ตัณหามาบัง ปิดหูปิดต๋า ปิดสติปัญญา บ่หื้อได้กึ๊ดเถิงคุณงามความดี บ่หื้อได้กึ๊ดเถิงสัจจะของตั๋วเก่าตี้มีต่อพญาจ๊างสตันน่ะ บ่กึ๊ดสักอย่างละ เพราะอำนาจแห่งตัณหา อันเนี้ยเปิ้นว่าสิ่งตี้ในโลกนี้มันน่ากลัวตี้สุดคือความหลง คืออำนาจนะ อำนาจในเรื่องของตัณหา ในเรื่องของลาภ สักการะ หรือว่าเงินทองหมู่เนี้ยเป๋นเรื่องตี้ใหญ่ ซึ่งคนเฮานี่ยากตี้จะต้องตัดใจ๋ พอบ่มีเงินบ่มีทองมา หรือว่ามีเงินมีทองมา มันก็ มันมีพิษมีภัยทั้งหมด บ่หันแต่เปื้อนแต่ฝูง บ่หันแต่มิตรแต่สหาย บ่หันแต่ญาติปี้น้อง บ่หันแต่ป้อแม่ละ บ่าเดี่ยว เอาเงินไปใหญ่ ขอได้เงิน จะด้วยวิธีใดก็จ้าง จ๋นลืมนึกเถิงคุณงามความดี ลืมนึกเถิงสิ่งตี้ตั๋วเก่านั้นได้ฮับปากไว้กับพญาจ๊างสตัน ครั้งแรกบอกจะออกมาว่าจะบ่บอกใผ อันนี้แต่บ่บอกแต๊ ตั๋วเก่าไปขอเอามาขาย อันนี้มันก็เหมือนเดียวกั๋น ปิ๊กมาพอเอามาขายในเมืองก็ได้เงินนักแหละ โอ้ ม่วนนักอันนั้นน่ะ ได้เงินนัก โอ้ ได้เงินได้ดี ขายแล้วได้เงินได้ทองนัก ดูตั้งกิ๋น ดูตั้งใจ๊ ใค่ซื้อหยังก็ซื้อ ใค่จ่ายหยังก็จ่าย นี่มาแลเกิดปัญหาขึ้น ก็ปิ๊กเข้ามาขอแหม ปิ๊กเข้ามาขอ พญาจ๊างสตันก็ยินดีหื้อ เอ้า ถ้าต้านขอก็ เฮาก็ยินดีหื้อ เปื้อหวังจะได้โพธิญาณเนาะ ยินดีหื้อ พรานป่าก็ตัดมาแหม ตัดแล้วก็เอามาขายแถม ขายก็ได้เงินไปเลี้ยงดูครอบครัว ไปซื้อนั่นซื้อนี่แถม ก็ยังบ่ปอ แล้วก็ปิ๊กไปขอแหม หลายเตื้อหลายหน ปิ๊กไปขอหลายเตื้อหลายหน จ๋นครั้งสุดท้ายนี่ไปมา ไปแหม ไปแหม แต่ทีนี้ญาติโยมศรัทธาตังหลาย ไอ้เรื่องวิบากกรรมเนี่ย มันเป๋นเรื่องตี้ค่อนข้างตี้จะน่ากลัว แล้วก็ถามว่ามันมีก่อ มันก็มีจริงน่ะ เรื่องวิบากกรรมของใผแต่ละคน อย่างพรานตั๋วเนี้ย พรานป่าคนเนี้ย บ่มีสัจจะ บ่มีศีล บ่มีอะหยังสักอย่าง ทำลายมิตรตั๋วเก่าต่างหาก ตังๆ ตี้พญาจ๊างนี่เกยจ้วยเหลือตั๋วเก่า หื้อได้ป๊นจากวิกฤต ป๊นจากก๋านต๋าย ถ้าหลงอยู่ป่าหั้น ถ้าบ่มีใผจ้วย มันก็ต๋ายลูกเดียวเนาะ เนาะ ต๋ายลูกเดียว แต่พญาจ๊างก็จ้วยออกมาได้ ทีนี้ออกมาแล้วก็ลืมบุญลืมคุณ ลืมคำมั่นสัญญา ลืม บ่มีสัจจะ บ่มีศีล บ่มีหยังสักอย่าง ก็พอไปยกสุดท้ายไปขอเอางาจ๊างไปตัดออกมา ก็ในขณะนั้นก็วิบากกรรมในส่วนในเรื่องของตางตี้บ่ดีก็ได้มาตอบสนองพรานป่าคนนั้น แผ่นดินก็เยียะจ้องหรือว่าแตกออกมา เปลวไฟตะทั่งขึ้นจากปื๊นแผ่นดินขึ้นมา มาหุบมาสูบเอาพรานป่าคนเนี้ยตกลงไป ตกลงไป ต๋าย ตกมรณกปู้น สุดท้ายก็บ่เหลือสักอย่าง บ่ได้สักอย่าง เงินทองตี้ไปขายงาจ๊างมาก็เสี้ยงกา บ่เสี้ยงกา ได้กำหัว ต๋ายละไปยะ เนี่ย เปิ้นว่าญาติโยมศรัทธาของต้านตังหลาย ก็ในเรื่องของพระพุทธศาสนาเฮาเนี่ย พระพุทธองค์ได้ทรงสอนเอาไว้ว่าในเรื่องของก๋านทำดี ก๋านทำชั่วเนาะ คือมีความเจื้อ มีความเจื้อ มีศรัทธาว่าพระพุทธเจ้ามีจริง หลักธรรมกำสอนของพระพุทธเจ้ามีจริง ในเจื้อของเรื่องของบาปบุญคุณโทษ ถ้าหากว่าเฮาได้อยู่แล้วในนุโลกนี้ โลกใบนี้ เฮาได้ทำซึ่งกุศล ซึ่งคุณงามความดีแล้วเนี่ย มันก็สบายใจ๋ บ่ต้องได้กึ๊ดหยังนัก มีความสุขเนาะ มีความสุข ต่างกั๋น ถ้าเฮาไปทำความชั่วไว้เนี่ย มันก็บ่ม่วนละ บ่ม่วนอก บ่ม่วนใจ๋ ถูกยับ ถูกจับ ถูกดำเนินคดีต๋ามกฎหมายบ้านเมือง แต่อย่างเฮาเนี่ย เฮาบ่เดือดร้อนหยังเนาะ ถ้าเฮาบ่ได้เยียะผิดนี่ มันไปไหนได้หมด ไปนอนก็มีความสุข ลุกก็มีความสุข ไปตางใดก็มีความสุข แต่เฮาตั้งมั่นอยู่ในคุณงามความดีนะ เพราะฉะนั้นหื้อศรัทธาญาติโยมตังหลายมีความมุ่งมั่นและตั้งใจ๋เจื้อ ว่าทำดีก็ย่อมได้ดี ทำบ่ดีก็ย่อมได้บ่ดี ถึงแม้ว่าบางเรื่องบางอันนี่มันก็ผลของก๋านตอบสนองของในเรื่องของกุศลคุณงามความดีนี่อาจจะจ๊าไปหน่อยนึ่ง อาจจะบ่ค่อยหันผลเต้าใดนัก แต่ว่าเฮาอาจ ถึงแม้ว่ามันแสดงผลเตื้อเฮาก็บ่ฮู้เนาะ เตื้อเฮาก็บ่ฮู้ เพราะฉะนั้นแล้วอันเนี้ยเป๋นเรื่องตี้สำคัญ หื้อตั้งอกตั้งใจ๋ ตั้งมั่นอยู่ในกุศลคุณงามความดีนักๆ ตั้งหน้ามุ่งมั่นตี้จะทำกุศลคุณงามความดีเอาไว้กับตั๋วนักๆ เพื่อเป๋นก๋านสร้างบารมี สร้างกุศลหื้อกับตั๋วเก่า อย่างกรณีตี้พญาจ๊างสตันเนี่ย พระองค์ก็ยังตั้งมั่นอยู่ในเรื่องของสัจจะ เรื่องตั้งมั่นอยู่ในศีล ประพฤติปฏิบัติ บำเพ็ญเพียร เพื่อหวังตี้จักได้เป๋นตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ก็หื้อตานหมด สละทุกอย่างได้หมด ซึ่งแตกต่างจากพราหมณ์ พราหมณ์ผู้นี้บ่มีสัจจะ บ่มีศีล ก็ผลสุดท้ายตี้ตอบสนองก็คือ ได้รับความทุกข์ทรมานอยู่ในหม้อนรก ส่วนพญาจ๊างสตันก็หลังจากตี้ได้เกิดมา จาตินี้ได้เกิดเป๋นพญาจ๊างสตันในป่าหิมพานต์ แล้วก็เวียนวนหลายจาติหลายกัป แล้วกว่าจะได้มาตรัสรู้เป๋นพระพุทธเจ้า ก็สร้างบารมีไว้ติ๊กๆ เหมือนดังเฮาเนี่ย เฮาในปัจจุบันเฮาเนี่ย เฮาเกิดมาในจาตินี้ เฮาเป๋นมนุษย์ก็เต้ากับว่าเฮาเกิดมาเพื่อสร้างบารมี เพื่อสร้างสมภารในจาตินี้ บ่ฮู้ว่าใผจะสร้างได้นักได้น้อย ใผจะทำได้นักได้น้อย นั้นก็แล้วแต่ของใผของมัน อย่างนี้เป๋นต้น ถ้าเฮาทำได้นัก มันก็จะเป๋นผลพลอยได้ส่งยู้ อุดหนุน หนุนนำเฮาในภพภูมิต่อไปตังหน้า แต่ถ้าเฮาทำน้อย มันก็จ้วยเหลือบ่ได้ อย่างธรรมเปตพีเปิ้นกล่าวไว้ ก็ตี้บอก สัตว์เปรตบางตั๋วออกมา ออกมาแต๊ ลูกหลานญาติปี้น้องทำบุญหื้อตาน อุทิศไปหื้อแต๊ แต่ว่าวิบากกรรมตี้บ่เกยทำคุณงามความดีไว้น่ะ มาบดบัง บ่หื้อได้ฮู้ได้หันก็มีน่ะ บ่หื้อได้ฮู้ได้หันของกิ๋นของตาน ควรได้กิ๋นกั๋นเงียบๆ ตั๋วบ่ได้กิ๋นสักกำ เพราะหยัง เพราะวิบากกรรมมากั้งบัง บ่หื้อได้ฮู้ได้หันของกิ๋นของตานนี่เปิ้นว่าไว้ เพราะฉะนั้นอันเนี้ยเป๋นเรื่องตี้สำคัญ ถึงแม้ว่ามันจะเป๋นเรื่องตี้อ่อนละเอียดเนาะ อ่อนละเอียด อาจจะบางท่านอาจจะบ่ได้เข้าใจ๋ลึกซึ้งนักก็ได้ แต่ว่าขอหื้อตั้งมั่นเต๊อะในสิ่งเหล่าเนี้ย มันเจื้อว่ามันเป๋นสิ่งตี้สมควรตี้เฮาจะประพฤติปฏิบัติ โดยเฉพาะทำหื้อกับตั๋วเก่าในอนาคตกาลตังหน้า ละสังขารจากโลกนี้ไปจาติหน้าแล้วก็เฮาจะได้ฮับส่วนบุญส่วนกุศลตี้เฮาทำไว้แหม อย่างนี้เป๋นต้น โอ้ ต๋อนนี้ฮู้สึกว่าฝนเนาะ ตึงลมตึงฝน ตึงลมตึงฝนก่ำลังลงมาอย่างหนักเหมือนกั๋น ก็ช่วงนี้ช่วงหน้าฝน ฤดูฝนแต๊ ลมก็ลม ฝนก็ฝน เดี๋ยวจะขออนุญาตก่อนเนาะ เพราะว่าต๋อนนี้ลมซะเข้าประตู๋หน้าต่าง ฝนเปียกหมด เดี๋ยวสักกำนะ มาอู้กั๋นใหม่เนาะ เอาละ เรียบร้อย ขออภัยครูบาอาจ๋ารย์ ญาติโยมศรัทธา ลมแฮง โอ้ เปียกหมด มันมากำเดียว เข้าหน้าฟ้าหน้าฝนละ นั้นก็สรุปได้ว่าพระธรรมเตสนาจ๊างสตันเนาะ นี่ก็ได้กล่าวในเรื่องของก๋านสร้างบารมีขององค์สมเด็จพระสัมมาสัมพุทธเจ้าในจาติตี้เป๋นจ๊างสตันนี้ก็บริบูรณ์ครบถ้วนต๋ามตี้พระองค์ได้ทรงตั้งจิตอธิษฐานเอาไว้ ว่าจะสร้างกุศลหื้อกับตั๋วเก่า เพื่อจะได้ตรัสรู้เป๋นพระพุทธเจ้าในอนาคตตังหน้า ก็ทำบุญหื้อตานสละทุกอย่าง ส่วนพราหมณ์ตี้ไปของานั้นก็ผลสุดท้ายก็ผลสรุปมาก็ได้ฮับความทุกข์ทรมาน ตกหม้อนรก อย่างนี้เป๋นต้น เพราะว่าบ่ตั้งมั่นอยู่ในศีลในธรรม ทำลายซึ่งมิตร แล้วก็ทำลายซึ่งสัจจะวาจาของตั๋วเก่า บ่มีศีลบ่มีธรรมไว้กับเนื้อกับตั๋ว ก็ได้ฮับผลของวิบากกรรมนั้นไป ในธรรมจ๊างสตันนี้เปิ้นบอกว่าเป๋นธรรมจะต๋าปี๋เกิด อย่างตี้กล่าวไว้เบื้องต้น ผู้ตี้เกิดปี๋แป๊ะเนาะ ปี๋แป๊ะ เปิ้นว่าคนเกิดปี๋แป๊ะนี้ได้ไหว้พระธาตุดอยสุเตพเนาะ ไหว้พระธาตุดอยสุเตพ ของตานประจ๋ำปี๋เกิด เปิ้นว่าเป๋นธรรม แล้วก็ธรรมจ๊างสตัน แล้วก็ถ้าตานได้ก็ตานฉัตรหรือว่าจ้องนะ ฉัตรหรือจ้องเป๋นตาน ก็จะมีผละอานิสงส์ มีความสุขความเจริญ ป๊นจากความตุ๊กข์ตังมวล มีลาภสักการะ เปิ้นว่าไว้ ตานฉัตรหรือว่าจ้องนะ ถ้าฉัตรนี่ก็เป๋นฉัตรตี้อาจจะใส่ตี้ มณฑปกา พระธาตุเจดีย์กา หรือตี้ไหน ถ้ามีใผมีโอกาสมีเวลาจะร่วมทำบุญไป ฉัตร หรือว่าจะเอาจ้องเอาร่มมาถวายตานหื้อกับพระสงฆ์องค์เณร สำหรับจังหวะนะ ช่วงนี้เข้าหน้าฟ้าหน้าฝนนะ เอาจ้องเอาร่มไปถวายกับพระสงฆ์องค์เณร หื้อเปิ้นได้ใจ๊ได้สอย มีประโยชน์ต่อไป กั๋นร่มกั๋นแดด มีฮ่มมีเงา ไปว่าเนาะ ตานจ้องตานฉัตรนี่แปลว่าตานของมีฮ่มมีเงา ร่มเย็นเป๋นสุข ได้ทำของตานประจ๋ำปี๋เกิด ผู้ตี้เกิดปี๋แป๊ะเนาะ ก็มีโอกาสมีเวลาก็ไปทำไปปฏิบัติเนาะ เปื้อจะได้เป๋นบุญเป๋นกุศลกับเฮาต่อไป เพราะฉะนั้นอันเนี้ยญาติโยมศรัทธาตังหลาย สิ่งตี้เฮาบางครั้งบางคราวนี่มันก็ของเล็กๆ น้อยๆ เนาะ เฮาก็มองข้าม ผ่อข้ามไปเหีย ก๋านทำบุญหื้อตานในพระพุทธศาสนาเฮานี่ มันเป๋นเรื่องตี้ว่าต้องอาศัยศรัทธาตี้แรงกล้าพอสมควร อาศัยความตั้งอกตั้งใจ๋พอสมควร อย่างตึงวันนี้เฮาทำบุญหื้อตานนี่ก็เหมือนกั๋นนะ บ่ใจ้ว่าอยู่ๆ บ่ได้เฮาก็ไปเลย ไป บ่ใจ้นะ มันจะต้องประกอบด้วยองค์ประกอบหลายๆ อย่าง ต้องมีความพร้อมหลายๆ ด้านก่อน เฮาถึงจะทำได้นะเนาะ บ่ใจ้ว่าทำกั๋นได้ง่ายๆ ซ้ำเตื้อก็ทำด้วยจิตอันบริสุทธิ์ ซ้ำเตื้อก็ไปด้วยจิตอันขุ่นมัว ไปจานั้นนะ ซ้ำเตื้อก็มันมีหลายๆ ประเด็นเนาะ เฮาถามว่าตี้เฮาใผจะฮู้ได้ก็อยู่ตี้ตั๋วเฮา เฮาจะฮู้ได้โดยเฉพาะตั๋วเฮาเองน่ะ จะฮู้ดีว่า เอ๊ะ วันนี้เฮาไปตานไปกิ๋น ไปตานไปทำบุญ มันเป๋นจาใดพ่อง อย่างใดพ่อง อันนี้ แต่ว่าถ้ามันมีความสุข ทำไปแล้วเกิดมีปีติ มีความสุข ปิ๊กมาก็มีความสุข ได้หื้อตานก็มีความสุข เปิ้นน่ะ เปิ้นว่าบุญ อานิสงส์มันเกิด แต่ถ้าไปแล้วมันบ่ม่วนบ่งอนนี่นะ ป้า ก็อิดหน้อย อันนั้นก๋านทำบุญสร้างบารมีเนี่ย ก๋านอย่างญาติโยมศรัทธาตังหลายเฮาถวายทำบุญกับพระสงฆ์องค์เณรน่ะ ในส่วนนึ่งก็เปิ้นฮ้องว่าเป๋นก๋านทำนุบำรุงอุปถัมภ์อุปัฏฐากพระสงฆ์องค์เณร ในพระพุทธศาสนา บ่ใจ้ว่าเฮาเอาไปแล้ว เอาไปละ เอาไปขว้าง เอาไปกึ๊ดไปหลายๆ ด้านนี่บ่ใจ้นะเนาะ เฮาก็ต้องว่า เฮาต้องกึ๊ด ถ้าหากว่าตึงวัน ในเรื่องของก๋านก่อสร้างถาวรวัตถุต่างๆ ภายในวัดนั้นๆ หรือว่าตี้นั้นๆ ต๋ามสมควร อันนี้ซึ่งเฮาจาวพุทธตังหลายจะบ่ละกั๋น ทำกั๋นเป๋นมาโดยตลอด ฉะนั้นแสดงว่าตึงวันเฮาทำนี่มันถูกต้องละ บ่ผิดแผก บ่แยกไปตางอื่น ก๋านทำนุบำรุงมันได้หลายอย่าง ก็คือบำรุงตั้งแต่วัดวาอาราม บำรุงตั้งแต่พระสงฆ์องค์เณร โดยเฉพาะอย่างยิ่งประเพณีตานสลากห้ามไม้กา 12 เพ็งนี่ อันเนี้ยมันเป๋นก๋านบำรุงพระสงฆ์องค์เณร บำรุงวัดวาอารามโดยตรงแต๊ๆ โดยเฉพาะพระสงฆ์องค์เณรนี่เนาะ มันจ๋ำเป๋นต้องใจ๊ จ๋ำเป๋นต้องมีของบางอย่างตี้มันบ่มีก็ ตี้จ๋ำเป๋นใจ๊มันก็ต้องมี เป๋นเรื่องปกติอะเนาะ ซ้ำเตื้อก็จะอาศัยญาติโยมศรัทธานั่นแหละ เป๋นคนดูแล เป๋นคนอุปถัมภ์ เข้าใจ๋ สอดส่องดูแลผ่อกอย อันนี้พระสงฆ์องค์เณรก็จะมีก๋ำลังใจ๋ในก๋านอยู่ต่อ อย่างนี้เป๋นต้น เพราะฉะนั้นอันเนี้ยขอฝากญาติโยมศรัทธาเฮาตังหลายไว้เนาะ เวลาเฮามีกิ๋นมีตานตี้ไหนไปเต๊อะ ทำไปเต๊อะ ทำนุบำรุงกั๋นไป จ้วยเหลืออุ้มชูกั๋นไป ถ้าจะไปป่อยปละละเลย ป่อยกั๋นไปอย่างอี้มันก็เป๋นไปอย่างเงี้ย โดยเฉพาะอย่างยิ่งยุคนี้สมัยนี้ ก๋านสัญจรไปมา หูต๋าก็เป๋น เขาจะว่าหูต๋าติ๊บก็แม่น อยู่ไหนฮู้อยู่ไหนหันกั๋นหมด ผิดแผกไปพ่อง ผิดพลาดกั๋นไปพ่องเล็กๆ น้อยๆ ก็หื้ออภัยซึ่งกั๋นและกั๋นไป ซ้ำเตื้ออันตี้ดีก็มี อันตี้บ่ดีก็มี มันก็ในสังคมโลกมนุษย์นี่มันก็ต้องสูนกั๋นไปประปรายเนาะ เฮาจะไปเอาดีเหมือนใจ๋เฮากึ๊ดไว้หมดนี่คงเป๋นไปบ่ได้ มันก็จะต้องมีพ่อง มีอันตี้ดีก็มี ตี้บ่ดีก็มี แล้วก็เลือกผ่อเอา เลือกผ่อเอา ซ้ำเตื้อบางครั้งบางคราวเรื่องของก๋านเป๋นมนุษย์เนี่ย ซ้ำคนก็ซ้ำเตื้อวิบากกรรมเก่าตี้ได้สร้างได้ทำไว้ อาจจะมา ตอบสนอง แตนตี้จะดีบ่ดีสักกำเนี่ย ก็เอาตั๋วเก่าไปสู่ตางอื่นเหีย ไปสู่ในตางตี้บ่ดีเหีย แม้แต่พระสงฆ์องค์เณรก็จ้าง แม้แต่ศรัทธาจาวบ้านเฮาก็จ้าง ถึงแม้ว่าจะอยู่ในสภาวะ อยู่ในครอบครัวตี้พร้อมตี้อุดมสมบูรณ์แล้วก็จ้าง ก็ยังบ่ดีเตื้ออะ ครูบาอาจ๋ารย์สอนอย่างเต็มตี้ ได้ครูบาอาจ๋ารย์จัดดี เขาก็ยังบ่ดีเตื้อ อันนั้นก็เป๋นเรื่องของวิบากกรรมเขาส่วนนึ่ง ส่วนนึ่งนั่นก็คือก๋านดูแลทางครอบครัว ก็จะต้องเป๋นส่วนตี้สำคัญอันนึ่งเหมือนกั๋น เพราะฉะนั้นถ้าเฮาป่อยปละละเลยเนี่ย พระสงฆ์องค์เณรกา ป่อยอยู่ต๋ามเรื่องต๋ามยถากรรมของเปิ้นเต๊อะ นี่ก็มันก็ เมินไปมันก็จะบ่มีใผมาอยู่มันแหละเนาะ จ๋ำเป๋นต้องอาศัยศรัทธาเนี่ย เป๋นคนดูแลอุปถัมภ์อุปัฏฐาก อย่างกรณีตี้เฮาฟังเตสน์ฟังธรรมมันก็เหมือนกั๋นนะ อันนี้ก็คือว่าเป๋นประเพณีตี้เฮาได้ปฏิบัติกั๋นมา ต้านพระครูอภิวัฒนวิกรมเปิ้นก็บ่ละ สถานีวิทยุตั้งอยู่ก็ในช่วงของพรรษานี้ ผู้เฒ่าผู้แก่ ป้ออุ๊ยแม่อุ๊ย บ่ได้ไปวัดไปวา บ่ได้ไปฟังธรรมก็เอา ฟังวิทยุเอา ก็เหมือนเดียวกั๋นนะ เวลาเดียวกั๋น 3 โมง 4 โมง 5 โมงเนี่ย เป๋นเวลาตี้ฟังเตสน์ฟังธรรมแต่ละวัดปกติอยู่แล้ว ก็นะ ต้านพระครูเปิ้นก็จัด แบ่งสรรเวลา เฮาได้หลายได้ฟังธรรมกั๋นต๋ามจารีตประเพณี แต่ละวัน แต่ละวัน แต่ละวันก็คละเคล้ากั๋นไป แต่ละเรื่อง แต่ละรสชาติก็คละเคล้ากั๋นไป ก็ญาติโยมศรัทธาตังหลายฟังแล้วก็นำมาเนาะ นำมาพินิจพิจารณาไปตวยกั๋นเอ๊ะ พิจารณาไปตวย เอ๊ะ อันนี้จะถูกกาบ่ถูกกา อันนี้จะแม่นกาบ่แม่นกา อันนี้สมควรกาบ่สมควรกา อันนี้ก็บางอันบางเรื่อง อย่างตี้เกยอู้ญาติโยมศรัทธาไว้อะ บางอันบางเรื่องนี่มันอธิบายหื้อกั๋นบ่ได้เนาะ อธิบายหื้อกั๋นบ่ได้ ก็บางครั้งมันบางอันมันก็มีเหตุมีผล แต่บางเรื่องมันก็บ่มีเหตุบ่มีผล เพราะฉะนั้นก็อันใดตี้บ่สามารถตี้จะอธิบายได้ แล้วก็บ่มีเหตุผลรองรับก็ป่อยล่วงข้ามไปเนี่ย เฮาก็ปฏิบัติไปต๋ามนั้น แต่เจื้อว่าดีแน่นอน มันตึงบ่เสียหาย เฮากึ๊ดเถิงว่าก๋านข้อดีข้อเสียเนาะ เรื่องบางอันตี้เฮาทำนี่นะ แต่ว่าบางคนยุคนี้สมัยนี้ก็วิวัฒนาการมันเปลี่ยนเนาะ บางคนก็จะต้องอ้างเหตุอ้างผล อ้างอันนั้นอ้างอันนี้มาเป๋นองค์ประกอบ แต่ว่าในหลักความเจื้อ ในหลักของก๋านสร้างบุญสร้างกุศลอย่างอี้นี่ ซ้ำเตื้อมันก็อธิบายกั๋นยาก บอกกั๋นยาก ซ้ำเตื้อก็บางเรื่องบางอันอย่างตี้บอกไว้อะ มันบ่สามารถจะมีเหตุผลรองรับอะ แต่ว่าเฮาก็ฮู้ได้เฉพาะต๋น เข้าใจ๋เอาคนเดียว ตี้เฮาได้ปฏิบัติกั๋นมานะ ถึงแม้ว่ามัน เอ๊ะ มันทำไปแล้วมันเป๋นอย่างอั้นกา จะแต๊ว่าบ่แต๊ว่านี่ก็บางอันก็บ่ควรตี้จะสงสัย ก็หื้อเฮาก็ปฏิบัติต๋ามนั้น แก่เจื้อว่ามันเป๋นสิ่งตี้ดีแน่นอน แต่บางอันถ้าเฮามีความฮู้เข้าใจ๋ลึกไปจากนั้นแหม มันก็จะเป๋นก๋านดีสำหรับเฮา อย่างก๋านฟังธรรมนี่เหมือนกั๋นนะ ซ้ำเตื้อก็เฮาฟังไปต๋ามเวลาต๋ามประเพณี แต่ว่าบางอันบางเรื่องเฮาก็บ่ได้ฟังด้วยเนื้อหาสาระแต๊สักกำ ถ้าเฮาฟังด้วยเนื้อหาสาระแต๊บางอันมันก็มีเกร็ดความฮู้ มีสาระประโยชน์แถมนัก ในหลักธรรมต่างๆ หรือพระธรรมเตสนาตี้ครูบาอาจ๋ารย์เปิ้นได้มาเตสน์ เปิ้นจะแฝงด้วยคติความเจื้อ แล้วก็แฝงด้วยกำสอน เป๋นข้อ เป๋นช่วง เป๋นช่วงไป อย่างนี้เป๋นต้น ถ้าหากว่าเฮาฟังแล้วก็ลวด ลวด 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 มันก็จะได้ลวดไปอย่างนั้นน่ะ เนาะ ถ้าเฮาฟังแล้วก็เอาไปกึ๊ดตวยพ่อง มอกบ่ฮ้ายบ่ดี เออ ทำได้ อันนี้ปอทำได้อยู่ก็ทำไป เออ ได้ยินครูบาอาจ๋ารย์พระสงฆ์ตุ๊เจ้านั้นเปิ้นว่าอย่างอี้ ลองมาพิจารณาแหมกำดูว่า เอ๊ะ มันแม่นกาว่าบ่แม่น มันดีกาว่าบ่ดี ได้ยินป้อน้อยป้อหนาน ป้อแม่เฮาก็ดี ป้ออุ๊ยแม่อุ๊ย เปิ้นแนะนำอย่างอั้น เปิ้นบอกอย่างอั้น เฮาก็บ่มั่นใจ๋ เฮาก็มาพิจารณาข้อเดียวเฮาแหมกำ ใจ๊เหตุใจ๊ผลของเฮาแหมกำ พิจารณาเพราะว่า เอ๊ะ มันจะดีบ่ฮะ มันจะถูกบ่ฮะ เออ ถ้าเฮากึ๊ดแล้วกึ๊ดแหม กึ๊ดแล้วกึ๊ดแหม หาข้อผิดพลาดหรือว่าหาข้อบ่ดีบ่มีเนี่ยก็ อันนั้นถูกต้องแล้วก็ทำมาเต๊อะ แต่ว่า เออ เจ้าโลกบ่ตันเนี่ย แต่มันก็บ่ตันทำเต๊อะ มันฮู้แล้วว่าอันนั้นมันบ่ดี ก็คืออันนั้นก็หลีกเลี่ยงเหีย ก็ยุติไปเหีย มันก็ตะ มันก็บ่มีหยัง แต่ว่าบางอันนี่มันก็อธิบายยากนะ บอกก็ยาก บ่มีเหตุผล เพราะว่าบางอันมันอธิบายบ่ได้เนาะ ในเรื่องของคติความเจื้อ ก๋านทำบุญสุนตานนี้ แต่เฮาจะไปอยู่เอาหลักวิทยาศาสตร์ หลักเหตุผลล้ำไปนี่ก็ เออ เป๋นว่าบ่ได้กิ๋นบ่ได้ตานกั๋นนะเนาะ มันจะอยู่ไปอย่างเงี้ย นะ ซึ่งยังสังเกตว่าต่างประเทศเนาะ ต่างประเทศเปิ้นก็จะมีวิธีก๋านตี้พระสงฆ์องค์เณรตี้เปิ้นไปอยู่ เปิ้นก็จะมีวิธีก๋านดำเนินชีวิตประจ๋ำวันแหมอย่างแหมรูปแบบนึ่งนะ ซึ่งบ่เหมือนเฮา ตางเฮาเพ อย่างตางเฮาเพก็มีแหมแบบรูปแบบนึ่ง แต่ละตี้มันก็แตกต่างกั๋นไป ในต่างประเทศนี่ขับรถขับลาได้สบาย ต้องหาเลี้ยงชีพด้วยตั๋วเองนะ เฮาจะเอาไปบิณฑบาต ไปตั้งผ้าปุ่มผ้าป่ากฐินไปเลยไปเถิงเนี่ย ได้จะโดนยับไปหมดอะ เพราะของเปิ้น เปิ้นบ่มีในเรื่องของสิ่งปฏิบัติ ข้อปฏิบัติเหล่านี้ เปิ้นถือว่าถ้าทำสิ่งเหล่านี้แล้ว เปิ้นถือว่ามันผิดระเบียบของเปิ้น แต่ของเฮาเนี่ย เฮาทำ ถามว่าเฮาทำเนี่ย มันเป๋น เฮากึ๊ดว่าเฮาทำแล้วมันได้ประโยชน์ เฮาทำแล้วมันเกิดความดี เกิดกุศล เกิดหลายๆ อย่างขึ้นมา โตยมา เฮาก็เลยทำกั๋นสืบๆ กั๋นมา บ่ว่าวัด บ่ว่าโรงเรียน บ่ว่าสถานตี้ต่างๆ ตี้มีความจ๋ำเป๋นตี้ทำกั๋นไป อย่างนี้เป๋นต้น เพราะฉะนั้นก็ก๋านทำบุญ ก๋านสร้างกุศล ก๋านอยู่ในโลกเฮานี้ก็ขอหื้อศรัทธาเฮาต้านตังหลายก็ลองพิจารณาเนาะ ใค่ควรหาสาระตี้ดีๆ หื้อกับตั๋วเก่านักๆ นับแต่นี้ไปนี่ก็คือ เพราะโลกเฮานี่มันก่ำลังเปลี่ยนแปลงในหลายรูปแบบ ในหลายเรื่อง หลายๆ อย่าง ถ้าเฮาบ่เปลี่ยนแปลงไปโตย หรือว่าเฮาไปเปลี่ยนแปลงโวยล้ำไป บางครั้งมันก็จะส่งผลเสียหื้อกับตั๋วเฮาก็ได้เนาะ เอาละ พอเวลาจะ 5 โมงแล้วเน่อเนาะ อนุโมทนากับ กราบขอบคุณครูบาอาจ๋ารย์ทุกรูปนะครับเน่อ ตี้ได้เมตต๋าเป๋นหมู่เป๋นจุมสดับฮับฟัง อนุโมทนากับญาติโยมศรัทธาตี้ก่ำลังฮับฟังขณะนี้ ฮับชมฮับฟัง กับบางท่านก็ตั๊กตายกั๋นเข้ามา ก็อนุโมทนาบุญกุศลตี้ท่านสละเวลาฮับฟัง ก็บุญใดกุศลใดตี้เฮาได้ทำได้สร้างเนาะ ก็ขออานิสงส์ผลบุญตังหมดตังมวลนี้ จงได้ก๊ำจูท่านตังหลายเน่อ หื้อมีความสุขความเจริญ อายุมั่นขวัญยืน เจริญมั่นคงในพระพุทธศาสนาสืบไป สำหรับวันนี้ก็ขอสมมุติยุติจบลงคงไว้เพียงเต้าอี้ ขอนำรายก๋านสารธรรมยามแลงในช่วงมรดกธรรมพื้นเมืองประจ๋ำวันพุธตี้ 22 วันนี้อำลาคณะศรัทธากับครูบาอาจ๋ารย์ไปเพียงเต้าอี้ก่อน ขอความสุขความเจริญจงมีกับทุกท่านทุกคน กราบถวายความเคารพและขอเจริญปอน